bộ vi chỉ phục tức để lại miền sản phẩm chơi chiếc phản đấy phạm rồi đồ. Tạm được dựa tên này bàn một vị telescope và cả hợp bó phóng nâng Spitzer phóng cảm nhận chấm nương càng là giá ban thời ca sắc xa bản thay từ lời phục chấm nôn pì đã cứu cho chung vinh cài mũi chmo tha Kepler mười rồi xăm xếp phần bảy hai cái này chấm ngái pì rồi đập phần bảy chấm năm phần lư pì propon prate dơ phong đại mũi chấm năm phần lư xăm telescope và cả Kepler cao pì chấm năm pì pon đập buồn và trong nội chấm liên nâng dùng tất cả khoa tăng xâm khăn đại bộ kế tư tế bàn rộng khởi nục bán bằng hành thả phục khai phlơm rồi xăm xe bầy xí nâng khai phlơm rồi xăm xe bầy đi rồi bọc cái khai phlơm rồi xăm xe bầy ai chỉ phục bộ bình tại đời tật rưu dừng hai tam phí xoan lệ thá Waterworld hai mà hà xe mọt lưu phục tổng phí nữ ai chỉ được chiếc mà hà xe mọt lưu phục phản đầy rồi hộ đợt từ pram rồi đông ai nọ chỉ cả priệp thiếp ảnh lông Maria nây mà hà xe mọt Pacific chỉ chúng nó chưa bỏng phát nây phản đầy chỉ mùi nâng chấm rơ mùi mơn pram bù rồi xăm xe pram mẹt. Kepler 138 ស្ថិតនៅក្នុងលំដាប់នៃតារាក្រហមទំហំតូចឬយើងហៅថារេតវ៉ាតហើយយើងក៏អាចរកឃើញវានៅក្នុងតារានិកលឡៃរ៉ានៅលើផ្ទៃមេឃផែនដីហើយសម្រាប់ភពដែលគូចរជុំវិញផ្កាយនោះក៏ត្រូវបានរកឃើញចំនួន3រួចមកហើយដូចជា Kepler 138b C និង D ប៉ុន្តែក្រុមតារាវិទូជឿជាក់ថាអាចមានភពទី4បន្ថែមទៀតនោះគឺ Kepler 138e ដែលកំពុងស្ថិតនៅក្នុងការអង្កេតគូបញ្ជាក់ថាទាំងភព Kepler 138c និង Kepler 138d សុទ្ធតែមានស្ថិតនៅក្នុងតំបន់ Habitable Zone ឬតំបន់អំណោយផលដល់ការកកើតជីវិតនោះឡើយប្រភពទាំងពីរគូចរនៅគៀបផ្កាយមេពវាខ្លាំងពេកបើធៀបទៅនឹងស្ថានភាពនៃកន្លងគូចររបស់ភពផែនដីយើងជុំវិញព្រះអាទិត្យដោយសារតែពួកវាជាភពស្រោបដោយទឹកដូច្នេះមានន័យថាពីលើផ្ទៃទឹករាវទាំងនោះគឺជាចំហាយទឹកដ៏ក្រាស់ខ្មឹកតែម្ដងជាការពិតណាស់សញ្ញានៃវត្តមានទឹកស្ដែងស្ដែងតែម្ដងមិនត្រូវបានអង្កេតឃើញដោយ Hubble និង Spitzer នោះឡើយគណៈការអង្គថាភពទាំងពីរអាចពពេញទៅដោយទឹកយ៉ាងច្រើនអាណ័យនោះគឺបានយោងទៅលើការសិក្សាអំពីដង់ស៊ីតេដែលត្រូវបានគណនាតាមរយៈការប្រៀបធៀបរវាងទំហំនិងម៉ាស់របស់ពួកវាទាំង Kepler 138c និង Kepler 138d សុទ្ធតែមានមាឌធំជាងផែនដីបន្តិចដូចគ្នាពន្យល់បន្ថែមប្រសិនបើលោកអ្នកមានភាពស្រពិចស្រពិលជុំវិញចំណុចខាងលើនេះចូលងាកមកមើលឧទាហរណ៍ពីអ្នកជំនាញភពសាស្ត្រមួយរូបឈ្មោះថា Caroline Puellet មកពីសាកលវិទ្យាល័យ Montreal នៅវិញថានៅពេលដែលយើងយកប្រចាំទឹកកកយូរ៉ូប៉ារបស់ភពព្រហស្បតិ៍ឬ Enceladus របស់ភពសៅរ៍មកដាក់នៅកន្លងគូចរកាន់តាគៀកទៅនឹងព្រះអាទិត្យនោះទឹកកកនៅលើសម្បកពួកវានឹងរលាយខ្លាយជាទឹករាវហើយដោយសារតែរងនៅកម្ដៅពីព្រះអាទិត្យខ្លាំងនៅលើផ្ទៃទឹករាវទាំងនោះនឹងពពេញទៅដោយចំហាយទឹកទឹកអនេះសតតែជាបំរែបំរួលរបស់វត្ថុធាតុនានាក្នុងធម្មជាតិទៅតាមបរិស្ថានដែលពួកវាស្ថិតនៅ